기독교 한국침례회가 총회장과 부총회장 후보 소견 발표회를 개최했습니다. 2명의 총회장 후보들은 교회의 부흥과 전도를 위한 공약을 내세우며 교단 발전을 위한 방안을 내놓았습니다. 정희민 기자가 보도합니다. 기독교 한국침례회 총회 선거관리위원회가 오는 9월 열리는 104차 총회 의장단 선거에 예비 후보자 공개 토론회를 열고 총회 주요 공약 사항에 대한 후보자들의 소견을 듣는 시간을 가졌습니다. 73명의 소속 목회자들이 참석한 가운데 열린 토론회에서 총회장 후보로 출사표를 던진 곽도희 목사와 윤덕남 목사, 그리고 제1부총회장에 단독 입후보한 유영식 목사가 총회를 섬기기 위한 각오와 비전을 발표했습니다. 기조연설에서 곽도희 목사는 교회의 부흥을 강조하며 각 지역 지방회 중심의 대규모 집회와 소규모 세미나를 열어 농어촌 교회와 미자립 교회까지 교단 안에서 성장할 수 있도록 돕겠다고 전했습니다. 또한 평신도들의 교단 활동 참여를 늘려 목회자 중심 교단에서 평신도와 함께하는 교단으로 만들겠다며 포부를 밝혔습니다. 우리 교단은 농어촌 교회들과 미자립 교회들이 70%가 넘는다고 합니다. 그러므로 농어촌 교회와 미자립 교회들이 살 수 있는 길을 만들려고 하는 것입니다. 윤덕남 목사는 개교회의 부흥이 가장 시급한 과제라며 과거 30여 년간 목회자로서의 삶과 연예인 찬양단 집회를 2,000군데 이상 지역에서 이끌어온 경험을 바탕으로 교단의 실질적 성장을 위해 노력하겠다고 밝혔습니다. 또한 교계 단체와 방송사에서 활동한 이력을 소개하며 교계 내 영향력 있는 교단으로 만들 것이라고 다짐했습니다. 저는 1년 동안에 많은 교단에 할 일이 있지만은 그보다 제일 우선적으로 개교의 부흥을 위해서 저는 최선을 다해서 제가 목회자의 심정으로 개교의 부흥 전도를 위해서 저는 일할 것입니다. 이 밖에도 후보자들은 패널 토의 시간을 통해 교단 운영 방식에 대한 의견을 피력했습니다. 현재 교단이 지고 있는 247억 원의 부채 문제에 대해 곽도희 목사는 의장 단원들의 신뢰를 첫째로 한 6가지 대책을 설명하며 부채 문제의 해결 의지를 밝혔습니다. 윤덕남 목사는 교단의 고정 수익 등 구체적 금액을 설명하며 현재 교단 소유의 건물을 매각하지 않고 활용해 문제를 극복할 수 있다고 전했습니다. 교단 내부 분열로 인한 문제와 연합의 필요성에 관하여는 곽 목사와 윤 목사 모두 공감하며 각각 개교회의 발전과 성경 중심의 목회를 통해 사랑의 공동체를 이루어가야 한다는 데 의견을 같이 했습니다. 제1부 총회장의 단독 입후보한 유영식 목사는 자신을 잘 살피고 공부하며 어떤 총회장이 세워지든 잘 보필해 교단이 화합을 이루고 성장할 수 있도록 이바지할 것이라고 밝혔습니다. 총회장님이 누가 되시든지 간에 잘 보필해서 교단을 화합해 나가는 그 일이 저에게 주어진 소명이라고 봅니다. 이 밖에도 후보자들은 신학대학교 이사 파송 문제와 목회자 연금 복지 시스템, 부산 침례병원 운영 등에 대한 질의응답 시간을 갖고 이에 대한 의견을 나눴습니다. 한편 기독교 한국침례회 선거관리위원회는 올해부터 선거 공영제를 실시했습니다. 이로 인해 대의원들이 직접 후보자를 만나지 못하게 됨에 따라 2차례 선거 공개 토론회를 진행했으며 녹화된 토론회 영상을 총회 게시판을 통해 공개하겠다고 밝혔습니다. C채널 뉴스 정의민입니다.